수면 중 마른 기침, 역류성 식도염. 4. 만성화하면 식도암 위험 커진다. 5. 지속해서 위산이 역류해 위식도 점막이 장기간 위산에 노출되면 식도 조직 및 세포가 위 점막 조직처럼 변하게 된다. 위산에 적응하면서 식도 조직에 굳은 살이 박인 셈이다. 이렇게 변성을 일으킨 식도를 발해식도라고 하는데 이는 식도암 발생의 원인이다. 발해식도인 경우 식도암 발병 위험이 정상인의 30배에 달하는 것으로 알려져 있다. 위 내시경 검사만으로도 알 수 있다. X. 미란성 역류성 식도염은 위산 역류로 인해 식도에 염증이 생기고 식도 점막이 손상된 것을 말한다. 반대로 비미란성은 궤양이 생기거나 이렇다 할 점막 손상이 눈에 띄지 않는 것을 말한다. 위 내시경 검사로 식도 점막에 아무 병변이 없는 비미란성 역류성 식도염을 발견하기 어렵다. 결국 비미란성도 미란성의 전 단계라고 봐야 한다.